মুরগির দোকান আইন থইয়া আইছো নি ও চার দোকান দেখি, ইখান থাকি তুমি কিতা নিতা? হুনো, চিপস আছে, বিভিন্ন চিপস আছে, ললিপপ আছে, আছে, জিনিসপত্র আছে। তুমি কিতা চাইরায়? নতুন দামান বাড়িত যাইরায়, মনো করলাম মিষ্টি মাষ্টি লইরায় না, খালি আতে যাইতে। মিষ্টি মাষ্টি 1 কেজির দাম কত? 200 থাকি 300 টেকা, আর ই 150 টেকায় কাম সারিলিমু। বুঝিও, আয় বুঝি বিয়া করতে ঠিক আছে, তেও 150 টেকাও আয় করিলাও, আমার বাপর বাড়ি। আস্তে মাতো, মানষে কিতা কইবো? এমনে কইরা নয়া দামান, নয়া কইন্যা অইয়া ইলা ভাত পাতি, ভাত পাতি রাখরায়। ইটা আমার বাপর বাড়ি, আমি ইখানো ভাত পাতি করতাম পারমু, হউর বাড়িত তো আর কররাম না। আও। চাও কিতা দিয়া, ইটা। চিপস লইলে, চিপস? তোমার যেটা ভালা লাগে লও। বুঝলাম না, ইলা মাতো কেনে? গের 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 করো কিতা লাগি? এত কথা কি? না, গের গের করতাম না। ও, ওটা চিপস দিলে কার? পাঁচটা। 10টা, 10টা, 10টা। আমি জানি না। 10টা চিপস দিলে কার? মান সম্মান আর রাখলো না। বেগো হামলাই, বেগো হামলাই, কয়টা ইনো দেখো গেছে নে? এক, দুই। নয়টা, একটা আছে থাকি যাও, কয় লোক? কত অইলো? 90 টেকা। একটা লোক আতো। পুরা 100 টেকা। ইগুন কিতা বেগো লওয়া যায় না নি? ও গলাত ঝুলাই যায়, ঝুলাই লই। বেগো খসলি যিবো, ভাঙ্গি যিতো পারে, মশমশা তো। টেকা পাইছইন তো? জি না, কিচ্ছু না। শেষ। আর লইতাম নি? আরো 10টা লইলেই? আর কিছু লওয়া লাগতো না। ইলা চাও, কারণটা কিতা? তোমার সমস্যা কিতা? তোমার মন ভরছে না? বেদিশার লাখান লাগে, বুঝছো নি? বেদিশা যে, একটা উপর বেদিশা, ও তোমারে। আর কারে? তোমারে তেড়িনির লাখান লাগে, তেড়িনির লাখান তোমারে লাগে। ও, আমি তো চিপসের মালা গলাত লাগাইছি, আমারে লাগে তেড়িনির লাখান, তোমারে যে নায়ক লাগে, সালমান খান। গুড বাই, যাও। এরে, বাড়িত আইও বালা মানষর লাখান। আমার বাপর বাড়িত আইয়া ইখান নাটক করতে পারতায় না আমার লগে। কেডারি দেখাইও না। জামাই লগে কেডারি যায় না কিন্তু। আচ্ছা, জামাই, আমার জামাই, আদরের জামাই, সুন্দর করি কইরাম। আচ্ছা, বালা একটা লইছো চিপস কোনটা? একটা বেগো লইলে কিতা অইলো নে? ই গলাত বেগো লইলে মতি গেল না। ই দেখা যাইবো সারা চিপর দোকান লই আইছি। খুশি অইবা। আমার হউর বাড়ির তারা খুশি অইবা। এগুলো আমার বাপর বাড়ির মানষে না নি, ই অবস্থায় তোমারে দেখিয়া না নি আসবো। দাঁত বার করি করি হি হি করি আসবো। কিতা লাগি? দাঁত বার হি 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 করি আসতো কিতা লাগি? কোন কারণে আসতো? আসতো কোন কারণে? পাড়ার যত হালিন আছে নি সম্পর্কে, আর আমার যত বইন আছে, সব দিয়ে তোমার জুতা দিব। দেখবায় নি। জুতা দিব? না, সালাম করবো। সুন্দর। তোমার ব্যবহার, দিনের দিন তোমার ব্যবহার এত খারাপ অয়, তার জঘন্য খারাপ অয় তোমার ব্যবহার। তোমার লগে আর মাততাম না। বাড়িত গিয়া ভাইসাবর লগে মাতমু যে কোন সিধার লগে আমারে বিয়া দিছে। আটো। আমি বলি সিধা। না, না, চিন্তা, বাবা। চিন্তা করতে। এরে বাবা, 2 দিন পরে তো জামাইর বাড়ি যাইতায়। একটু কাম কাজ শিখো। ইলাখান বই থাকলে তো অইতো না। দেখো আমি কিতা করবো। আর ও আরেকজনরে দেখায় নি। বইনগুতা আইতো জামাইর বাড়ি থাকি জামাই লইয়া। না, কই যাইতা আগে আনাত। না, তাই আগে আনাত যাইরা না। তাই না বইয়া বইয়া মোবাইল টিপাইরা। মোবাইল টিপলে অইবো নি? কিতা কইরা? মাতো না তে? এ রাস্তা চিনে, আইতে পারবো। তুমি একটু আগে আনলে কিতা অয়? না, আগুয়াই আনতাম কেনে? আমার বইনেও রাস্তা চিনে, বইনর জামাইও রাস্তা চিনে, আনা লাগতো না আগুয়াই। আল্লাহ রে বা, আমি কিতা মানুষরে লইয়া পড়লাম? নতুন বিয়া দিছে বইনরে, ও প্রথম আইরো জামাই লইয়া, যাও না, একটু গিয়া আগে লইয়াও, আগে আনতে তো তোমার সমস্যা নাই। আমার দ্বারা সম্ভব নায়, আমার ইতা আটাআটি বালা লাগে না। আইবা নে এমনে সময় করি আইবারে, যেবলা আইন আইবারে। আর একটু আটিতা, আটার রাস্তা তো। গাড়ি আইছে না, আটিও আইবো। একটু অপেক্ষা করো, পাগল অইও না। ও ভাইসাব, যাও না কেনে? গিয়া আফারে একটু লইয়া আইও। তাইন তাইনর বাপর ঘরো। কইছইন যে যাইতা না, অখন আর যাইতাও না। যাওগি রে বা ভাইসাব, গিয়া দেখো না তারা কত দূর আইছইন। অত বিল ধরি যে কইরাম, তাইন দেখছইন, তাইন হুনরা নি, উঠরা নি। আমার পক্ষে সম্ভব না, কইছি না, এনে ভালা লাগে। যাওগি, বুঝছো, বুঝছো নি? এখনো কইরাম যাওগি। আচ্ছা, ফুফু আইছইন না? না, না ফুফু রে আইছইন না। বাবা, এখনো আইছইন না। ও দেখোস না, তাইনরে যে কইরাম উঠি আগে যাও, গিয়া আনতা, আর তাইন যাইরা না। ওই এখন কইরাম। ও দেখো, হুনো, অতখানি সাবাল বাইচ্চা, হে কর আগে গিয়া আনতো, কিন্তু তোমার মধ্যে কুনু বুঝ নাই। ওই ভাইসাব, যাওগি বা। এখনো কইরাম যাওগি, যাও, গিয়া আনিলাও। আমি পারতাম নায়। আমি এখন যে রইদ, রইদর মাঝে গেলে আমার চেহারা এমনেও কালা, এমনে আরো কালা অইবো। তুমি তো এমনেও কালা, তে আর একটু ফুললে কিতা অয়? ও আচ্ছা, তে আমি যাইবা, গিয়া আগুয়াই আনি। দেখো, তোর মায়ে রে বাবা তোরে পেটো লইছইন, তোর মার জীবন ধন্য। তার মায়ে তারে পেটো লইছইন না নি? তার মার জীবন ধন্য। হে কিতার লাগি কর জানো নি? ওই যে ফুফু আইতে সময় চিপ আনবা, চানাচুর আনবা, অগুন্তর লাগি ইয়া গড়াগড়ি করার। আমারে হিকাইও না। ফুফুয়ে আনবো, হে খাইতো না তো কে খাইতো? যাও রে বাবা, গিয়া আগে গিয়া লইয়া আও, যাও। তুমি আর গেলায় না, গেলায় না তুমি। ও তুকুনির সাবাল গেল। হুনো, আমি এখন গোসল করতাম না, আমার ভালা লাগে না আজকে। হালা, হালা। হালা, নিজস্ব হালা, একমাত্র গাঁওর। থাকউক না, থাকউক না, সমস্যা নাই। ইয়া আল্লাহ, ইয়া আল্লাহ। কয়টা কি দুলাভাই? ও আইরা মনে লয়, নাই নি? হয়। আলহামদুলিল্লাহ, দুলাভাই, অত সুন্দর লাগের আপনার, একটা গেঞ্জি পিনছইন না, যে শাইনিং মারের আপনার চেহারায়। এরে। আরে হালা। মারা নাই, এগু পানি লাগি নিছি, বাইচ্চাইন্তর দরকার নি ইতা। মাতিলাম নাই, দুলাভাই, মাতিলাম নাই, আসলে। ইতা বাইচ্চাইন্তর দরকার নি। একটা নিছি, হালা কিন্তু, হালা। খাইবো ইনশাআল্লাহ। ও দুলাভাই, আলহামদুলিল্লাহ, রাস্তাত কুনু অসুবিধা অইছে না? জি না, অসুবিধা অইছে না। আফা, রাস্তাত কুনু অসুবিধা অইছে না? না, না, কুনু ইয়া আল্লাহ। বাড়ির সব ভালা আছে? ভালা, ভালা, দুলাভাই, চেহারা লাল অই গেছে, দেখরায় নি, ধুইলে, ধুইলে। না, ও আটি আইছে যে। ও দুলাভাই। আপনি মোটা অই গেলা দেখা যায়। আপনি বেশি মোটা অই গেছইন। যে বাড়ির সব ভালা আছে তো? ভালা নি মানে, আপনারে পাইয়া আরো ভালা অইবা, অখন আমি গিয়া খবরটা কইমু। তোমার গাঁওর নামটা কিতা? দক্ষিণ বাগ। দক্ষিণ বাগ। ও দিদার, খালারে কই যাইমুনে? তুমার খালার জান হুকাইত আছে, একমাত্র খালি তুমার লাগি, বুঝছো নি দুলাভাই? যেদিনকু আফা তুমারে নানি বিয়ার দিন বিদায় দিছলা নানি, এর বাদ তনে যে নানি খালি এক কুকরি করইন, ফুড়িগুতা কুনদিন যাইবো রে বাবা, কুনদিন আইবো, খালি খবরটা লইস। বেটাগুরেও দেখমুনে, আর ফুড়িগুতার মন বইরা দেখমু, ওটা চা খাওয়াইমু বেটারে, আর ফুড়িগুতারে দেখলে আমার জানখান শান্তি অইবো। দুলাভাই যাইতে অইবা কিন্তু। এগুতা আপন হালা নি আমার? না, না, ও আমরার পাড়ার। 3 নয় 13, নানি ওগু। চিপস নিলো কে প্যাকেট? আল্লাহ, ছোট, নিছে গিয়া তুমার লগে ঢং করে, ঢং করি নিছে। রে ছোট। অয়, অয়। ও, এতে ছোট। ও দিদার, খবির ভালা আছে নি রে ভাই? রাখো রে আফা, খবির পরে তো। আচ্ছা দুলাভাই, আফা, আমার গেছে লাগে দুলাভাই আমারে এনকার কররা না। অখনো জিকা করইন, আপন হালা নি, আপন হালা নি, কিচ্ছু বুঝতাম পারি না। আচ্ছা দুলাভাই, আমার আপনার হালা মনো অয় না, আমি দুলাভাই ডাকছি, সন্দেহ অয় নি দুলাভাই কিচ্ছু? আফা ভাঙ্গিয়া কও না কেনে? আল্লাহ মালিক, আমরা তো পর নায় গো, তুমার নিজর মানুষ নায় নি? দেখো অবস্থা, কাম, কাম, কাম করি যেটা খার, যেটা চিপস আর কিলা গরুর লাখান ফাজাই ফাজাই মাতের, হ্যাঁ? চিপস যখন তার কিতা বাড়িত ছোট বাচ্চা আছে, হনো নি, তৈন খেজে যে খায়। আস্তে মাতো, ইটা আমার বাপর বাড়ি। মান সম্মানে অতটা রাখো। আচ্ছা, ও দিদার, বাড়িত যাও। আইমুনে রে ভাই, বুঝছস নি? আর তুমার দুলাভাইরে লইয়া আইমুনে। মাফ চাইরাম, ভাই, গিয়া মারতাম। যাও, দেখো অইবো। দুলাভাই, বল কিন্তু মাঠো থাকার কথা আছিল। এমন শট পারছো, একবারে গ্যালারি সহ দর্শকর বারা ফালাই দিছো। তার মানে আমি কিন্তু গরু ছাগল নায়, মানুষ। দেখো। খাও, খাও, ওরে লই। থামাই লিছো। এখান খাও, এখান খাও। কিতা বা খাইতাম? ছোট তারা জিনিস আমি খাইতাম অনে। আল্লাহ, আর কইয়া লাভ নাই, ছোট তার। আমিও খাইতে যে মজা, যে স্বাদ লাগে। বাবা যাইও, কবিরে কিন্তু দেখবো তুমারে। ওই, ওই, ওই। কবিরে দেখবো, বুঝছো নি? ওই। যে কুনু ভাবে তুই মাতে তুমার কথা। আচ্ছা, যাইমুনে। বাবা। হ্যাঁ? কবিরর কথা কইয়া লাভ নাই, আটাই গেলিছে। আর আমি যেতানে নাই নি, বাজারো আইলেও গো আফা। ও, তার ছোট ভাই। বাজারো আইলেও নাই নি। ছোট ভাই। চালাকি একটা নেই। ছোট ভাই আর গো। ওই, ছোট তো বিয়ার সময় তো অত বড় আছে। তো হগু হালা থাকতো। ও দুলাভাই, আমার একটু বেশি জানো নি। আমি বাজারো হয়ে খাওয়া ইচ্ছে মানতো না, বাজারো আইলাম কবিরর লাগি, কবিরর লাগি। দিদার, দিদার। কবিরর লাগি, তুমার হালা ছোট আর গেছো তুতা। ও সুমান। আমি যতবার বাজারো আই না, আমি সব টিকা ভরি দে, সব টিকা ভরি দে তোর, তোর কবিরর বাদি। আচ্ছা, ইয়া আল্লাহ, ই সকল কি কররা? আচ্ছা। ও, না, না, কোন সময় ছিল? হালা উলা মানতাম না কইলাম। হালা উলা মানতাম না। শরীর খারাপ লইয়া আইছি, আস্তে মারিস না। মাইনতে পার কইরাম। না, না। তোর বিবেক নাই বেটা, তোর কিচ্ছু না হালা রে তুই। আচ্ছা। তোর বিবেক আছে নি? এটা তোর হয়ে যাবে যে হারাই রে। আর ওটা দিলে কি? তোর কিতার ঢং? কিতার ঢং? ইয়াল্লা, ইয়াল্লা। ঢং, ঢং করতে নি, করে ইয়া ঢং। করে ঢং, ঢং করে ইয়া। এ? ও দুলাভাই, কবিরর লাগি নি, ইটা তো আমি খাইলাম। বাবা, তুই দুলাভাই, না, কবিরর লাগি না। যা, তোর মুখে দি খবিস্ত কথা আইবো কইলাম। না, না। কবিরর লাগি। আমরা কুনুগু আছি নি, সমীর বকুর কুনুগু আছি নি। মানষে তো আসে, আসে, দুলাভাই আসে, আসে, দুলাভাই, কিন্তু ঢং করে না। এই! আও স্যার। ও দুলাভাই, আরে, আরে, আমার ভাতিজা, অত উচা, অত উচা, অত উচা। তোর ভাতিজা তো। মুখে দি খারাপ ভাষা আইবো কইলাম, আইও। ইস রে, আমার মিজাজটা বড় টেঙ্গা। দুইটা লইছি। খাইয়া খাইয়া যাইতাম গি আর মুন। একবারে অফিস পর্যন্ত। জাল ফুরান হইছি, তামলা দিলে আস্তাটা লইতে পারতাম। ওই, ওই, ইগুন তুমার আপন। ইগু আমার চাচার ঘরর ভাই, ইগু আমার খালার ঘরর, আর ইগু আমার ছোট মামা যে, ছোট মামার ঘরর ভাই। ছোট মামা আছে। ও আব্বা, তোর যে দুলাভাই রে সালামি দিতা, সালামি। আচ্ছা রে, ছোট ভাই, 100 করে 300 দিবা। কিতার লাগি? ও দুলাভাই, কিতার লাগি আবার কিতা? আল্লাহ তো। ও সালাম যে করছো, সবর সালাম ফিরত নও। আল্লাহ, আল্লাহ। সালাম করছি, 100 দিন। আমি সালাম কিন্তু ফিরত দিলাইছি। আবার করি দিছি, আবার। আমি আবার করি দিছি। এই, দাও, দাও, দাও। তখন কিতা করতাম? 100 100 দিয়া বিদায় করো, নাইলে জান খাইলিবো। ও। কয় টাকা? আমারটা নিও না। টেকা এগুন লাগে রক্তর মতো কামড়াইয়া ধরে। বাদে। নাও। 300 দিলে অইলে 200 থাকে, 200 তো গাড়ি ভাড়া অইতো না। কেনে, টেকা কিতা অগুন নিয়ার লগে আনছো না নি? না। ইস, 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 ইস। আল্লাহ, ভাই, আমার একটু শেষ চললো। এই, বাড়িত আছে, কুলাইও। ও আফা, আমরা বড় অই গেছি বে, অখন আমরারে 100 টেকায় তুলতে অয় না, কসনা বাড়াইয়া দিতা। আফা, দুলাভাইরে কও না, খেলাত একটা টিভি দিতাম, ও টিভিটা দিলে। আফা, দুলাভাইরে কও না, 2000 টেকা দিতাম, আমরা পিকনিকো যাইতাম। একমাত্র দৌড় ছাড়া আমার কুনু গতি নাই। এই, তুমরা কিতা আমারে বাড়ি পর্যন্ত লইয়া যাইতে দিবায় নি, না কিতা তুমরা কান্দো করি লইয়া যাইতায়, কও? আচ্ছা, আপাতত তুমরা দুলাভাই 100 করি দিরা, তুমরা তিনোজনে লইলাও, বাড়িত আইও, পরে আফায় দিমুনে, যে যেটা চাও, বুঝছো নি? আর কুনু লাগতো নায়, আর কুনু লাগতো নায়, দিলাও তো। এই একখানো ভাই, একখানো, সেবদা গেলে পারতো নায়। ও ভাই, বিছনা, বিছনা লাগে। ও, আইমুনে আফা, আইমুনে। ঠান্ডা লাগা। হ্যাঁ। সেব লাগে টেকা ভরাইলি। কিছু লাগবো না তোমরা। ও আফা, আমরা বড় অই গেছি নি বে, হ্যাঁ? আচ্ছা, চিপস খাইতাম না নি আমরা। এটা পাম না। তানোর পাম আছে নি বে। ইয়া। ঘুরাও, ঘুরাও, ঘুরাও। সব দিলাই রাখেন। গঞ্জি না নাকি? নাকি বে? ইয়াল্লা, মাই। গঞ্জি নাকি? দিলাইন। আমরা এমনি দিলাইন। মাই। লুঙ্গিও নাকি? এরে, তোমার আল্লাহর দোয়াই লাগে। তোমার আল্লাহর দোয়াই লাগে, লুঙ্গি খান পিন্দো। আমার মান ইজ্জত খান মাইরো না। আমার মান ইজ্জত খান মাইরো না। যত টেকা লাগে আমি ভাইসাবর কাছ থাকি লইয়া দিমু তোমারে। ইয়া সুবহানাল্লাহ। তোমরা যাও গিয়া রে ভাই। বাদে। ইলান যদি হালাহালি থাকে না নিতে সাতায়, দুলাভাইরে, বুঝছো নি? যাই দেখো অইবো। ও দুলাভাই, আরেকটা প্যাকেট দিলাও না। বন্ধু এক বাইরো। ও দুলাভাই। তোর প্যাকেট কই? খাইলিছি, সমালিছি। ইন্না লিল্লাহ। কিন্তু জোকা না তুমি করছো। ও দুলাভাই, আরেকটা তো। খবরদার, খবরদার কিন্তু হালাউলা মানতাম না। দিলাও না, পেটে বেশি। হালাউলা মানতাম না কিন্তু কইলাম। এই চলো। অতটা নিয়া কিতা করতা বাড়িত, গুতা দিলাও না কেনে বা? হালো না, গুতা আমি করি না। এই, এই, বাড়ির ছোট বাচ্চা যাই গো, আছে না, নিকুলে কি নিতা না? ও, এক প্যাকেট অত খান থাকে, আমার এক মুঠো আমার গেছে। এটা দিলে হইব তো। তোমার দুইজন কত বড় কিতা লাগে? চিকনা মুকনা বেটা, কত দুইজন বড় কিতা লাগে? বয়স বেশি হইছে, এটা বড় হইব না। এটা দিলাই না। দিলাও না, দিলাও না। সাতাইশ না বেতরা। উক্তামি করি না, তাহলে। বন্ধু আর একটা আইরো। ও সিরাই গো, আলাদা। ইয়াল্লা। আরে, আরে। এ ভাই, এগুতা, এগুতা। আরে, তোমার আইরাম, ইতা নাই বিরঙ্গি, বহুতটা মারিয়া, বহুতটা গাইটিয়া, বহুতটা সুক্কর দিয়া। দেখো, কারণ হিসাবে কাম করতাই। আচ্ছা, মনিরুদ্দিন ভাই, একটা কথা কই, মনো কিছু নিও না, বুঝছো? কইলা রে ভাই, বাড়িত বেজাল করি আইছি। ভয়ে কইতাম না, নির্ভয়ে কইতাম, যেহেতু তোমার একটা বিষয়। ও বাবা রে, বাইরে নির্ভয়ে কইলা, বাড়িত বেজাল করি আইছি, আর বুঝছো তো, বাদে তোর উপরে রোজা, রোজা না, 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 আমার উপরে ইফতার করার দরকার নাই রে ভাই। আচ্ছা, তোমার বইন বিয়া দিছো ভাই, একজন বালা মানুষ, ওটা বালা মন মানসিকতা, বালা শিক্ষিত ফুয়াটা, একটা ভদ্র ফুয়াটা নি বইন গুতারে বিয়া দিলাই না কেনে? কেনে, কিতা অইছে? আর তারা নল ফেরত আন বিয়া দিছো বা, এটা নল ফেরত। না চিনে আচার ব্যবহার, না চিনে বালা সুন্দর করি চলতো কথা কিতা মাতস বে, কার লগে কিতা মাতরে বে? আমি এর লাগি কইছি, ভয়ে কইতাম না, নির্ভয়ে কইতাম, আগেই তো অনুমতি লইছি। আমার বইন জামাইরে যেতা মনে কয় অতা কইয়া যাই রে কি তুই? এমনে কইরাম না বা, হুনো কিতা লাগে। তুই তার লগে কুনদিন বাইলে, কুনদিন মাতলে, কুনদিন চললে, কুনদিন বুঝলে? আল্লাহ মালিক, অখন তো প্রায় 1.5 ঘন্টা আগে। 1.5 ঘন্টা আগে মুরাদ পয়েন্টো পাইছি। কিলা পাইছি জানো নি? ও হুনা বলা স্টোরি। চিপস লইছে বেটা লম্বা এক লরি লইয়া, ও ভাই, খেলা মালা লোকটা রাখছে বেটা, বিয়ার মালা লাখান। এক। দ্বিতীয় অইলো গিয়া, আমি একটা তার চিপস লইছি, খালি ভাই সিটিয়া খাইতাম নায় নি ভাই, আর যে ভাই এমন এক অবস্থা করলো বিচারা। ছি, ছি, ছি। ইয়া আল্লাহ, চিপ বড় নি 10 টেকা। কইছে আবির রইছে বাড়িত, আবির লাগি এক ফিট নেই। আচ্ছা, আনছি। বাদে কই দবির রইছে আমার বাতি যাবো, তা হুতা গেলে আর ফিট লাগি। আর আমার হারের বিচারা কুত্তালান দূরে দিত। তুমি হাবু গোষ্ঠীর বাজার হাট লাগি গেলা এখানে বেটার কাছে। হ্যাঁ? বেটা নয়া কুটুম নানি? নয়া কুটুম নানি বেটার, বেটার লগে আটা আদর সমাজর কিলা করা লাগি, তা বুঝি শিকা নাই? আমি হালা নায় নি? আমি হালা নায় নি তানোর? আমার দাবি নাই নি? বুঝছি। হালায় আর দুলাভাইয়ে যা অয় তা মনে কয় অই গেছে রাস্তাত, না নি? আচ্ছা, বাদ দে, বাদ দে ইতা। কিতা? মনিরুদ্দিন ভাই, বাদ দিলাইতাম। না, না, মনিরুদ্দিন ভাই, ই বিষয় বাদ দেওয়ার মতো না। আমার কইলজাত লাগছে। আমি লোক ছাড়তাম না, তুমি আমার এখানে দেখিয়া দেও, লাগবো ভাই সাহেব, যত সময় আমার মন তুষ্ট আর শান্তি অইছে না। এ বেটা ভাই, এই, এই, একটু থাম, হুন। ইগু আমরার নয়া কুটুম রে ভাই, ইগুর বিচার কিতা করতাম? একটু পুরনা অউক, বাদে বুঝাইমুনে যে কার লগে কুন সময় কুন ব্যবহার করা লাগে, বুঝছত নি? দেওর ভাই চিনাইমুনে বাদে, দেওর ভাইর বাদে চিনাইমু, আপাতত ভাই রাগখান করিস না, বাদ দিলা। না, না, মইনুদ্দিন ভাই, আমারে ইতা বাদে দেখিয়া দিলে অইতো না, কিন্তু আমারে অখন দেখিয়া দেওয়া লাগবো ভাইসাব। বাদে নানি ঠান্ডা অইগেলে, ঠান্ডা সিয়াটা অইযিবো, গরমা গরম দেখা দরকার ভাইসাব। অখন দেখিয়া দেও তুমি আমারে ইখান। ইয়া আল্লাহ, অখন আমি ইগু দেখিয়া দিতাম, অখন তারে আমি পাইতাম কই? বাদ দিলা রে বাবা। অখন পাইতাম কই? হ্যাঁ, তবে। না ভাই, লাগতো না ভাই, তুমি আমার লগ ছাড়ো না ভাই, তুমি আমার লগ কাটাও ভাই। ও ভাই, আর ভাই, আমি দেখছি তুমার বনি জামাই ভাই, লগে আও, আমার লগে আও তুমি ভাই, ভাই। এরে, কিলান মাতাইরা, আমার ভাতিজা। তুমি আগে কেনে আছলায়? অনো আছলায় নি বনু? ও। তুই আগে কেনে আছলি বে? অনো আছলাম। অখন বালা রে গো। ও ফুফা একটা ধরি রাগ করি মাতইন বলে। তোর ফুফার মাথার মাঝে সমস্যা, বুঝছ? এই, তুমি বাচ্চার লগে ইলা মাতো কিতা লাগি, হ্যাঁ? মাততে উচিত নয়, বাচ্চাইন্তর লগে। আইও চান্দা পাতাইলে, আবার রাগ করি মাতবি না। সারা খালি। ও, বুঝছে তো। ইজি, কিলান মাতাও তুমি বাচ্চাইন্তরে, হ্যাঁ? ইতা কুন জাতর ভাষা? শেষ নি, মাতে শেষ করো। আরটা তো আমার বইন। তোমার বইন। দেখি, দেখো না। বইনে খাওয়াই ফেলিছে নি? সমস্যা নাই। বাড়ির সব ভালা আছে নি? একটা কইছে, একটা কইছে। বুঝলাম না, আমার একটা কইছে। বল। কইছে নি? ও তো একটা দিছি। ছি, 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 ছি। এত নোংরা তোমার মনে, একটা চিপ দাও। একটা কইছে। তার বইন কই তো? ও ফুফা লাগতো না, ফুফায় রাগ করি। দেখছো নি? 2 দিনর বাচ্চায় সবতা বুঝে। দামড়া মারা বেটা অইয়া কুন্তা বুঝো না। আর কত গেলে কুষ্টাই মিলবো নিবে? অখান কো। আমার গাঁওত আমার বইন, ভাতিজা, ভাগনা, ভাগনি, নাতি, তোর অত বইন, তোর অত, আমার অত হালাইন, অত হালিন, আমার অত কেনে গো, অত তা কিতা লাগি আমার গো? তোমার ঝুলা অত কম কেনে গো? হি? ই কুন ধরনের ভাষা? হ্যাঁ? আচ্ছা, দে যাই। আচ্ছা। ও ফু, ও ফু। কিতা রে বাবা? তাই মারে দিতে না নি, তাই খাওয়াই দিচ্ছে। হাসানি। ইয়া আল্লাহ, তুই আগে কইতে না নি রে পুত, হি? ওদে, ওখানে দে, ওখানে দে। ও, লইয়া যা। তাই মারে। ইগু তোমার কিতা? নিজর নি, নিজর নি? না, না। কে? ইগু আমরার গাঁওর। গাঁও? এই, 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 ইগু গাঁও, ইগু গাঁও নাই। ইগু গাঁও, আমি তো নিজর। এই, এই, হারামি বাচ্চা দৌড় দিছে রে। তুই তো ইগু নিজর না, একদম আমার কইতে না তুমি। এ প্যাকেট নিজর কিনা কিতা লাগে? নিজর না, আর না পড়ি। আমি তো নিজর। ইগু বাচ্চা, ইগু বাচ্চা, আমার বাইর ঘরর কুনু বাচ্চা না দেখে কিতা গ্রামর বাচ্চা দেখাইতে পারে না? ইয়া আল্লাহ। ইয়া। আমি আর পারলাম না তোমার লগে, আমার গলা উলা শুকাই গেছে। একটা গ্লাস পানি খাইতাম। কোন কিপটার লগে রে ভাই, বইন তারে কি আছে? ও মইনুদ্দিন ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, কিতা বেটা? আর কিতা কইতাম? তোমার বনি জামাই কি কইবো দেখিয়া বিয়া দিছো না, হে? এমন মানুষ সালাম করছি আমরা, আর আমরারে বেইজ্জত করলো বেটায়। চুপ, সুন্দর করি মাত, সপ্তাহ মাঝে দুলাভাই আমরা। আস্তা অমানুষ, কিওর দুলাভাই? এই, কিতা মাতরে বুঝে মাতরে। কজন মুখ বন্ধ করবো, বন্ধ করবো। আমার লগে যেলা ব্যবহার করছে, তার লগে ওলা ব্যবহার করছে, তো শুনি। আমি চাইছিলাম এগুলো থামাইতাম, এগুলো পারছি না। মুখ কান বন্ধ কর। সব ঠিক আছে। মুখ বন্ধ কর, মুখ বন্ধ কর, কইছি, মুখ বন্ধ কর। এই, কিতা অইছে রে ভাই, মুখ চাই। কিতা অইছে, তুমি হুনতায় নি ভাই? হুনো, তাইন আমরার দুলাভাই, সালাম করছি পাও ধরিয়া, হ্যাঁ? আবায় আমরারে কইরা যে 100 টেকা করি দিতা। আমরা কইলে আমরা হুরু রইছি নাকি 100 টেকা করি দিলা। ও যে ওগে, ওগে মাতে দিছে, "ও দুলাভাই খেলায় গুছারছে, আমরারে টিভি দিলাইও।" আর হে, হে কইছে, "ও দুলাভাই, আমরা পিকনিকো যাইতাম, 2000 টেকা দিও।" অখান আমরারে অপরাধ অইছে নি ভাই, কও চাইন, হে? তাইন আমরারে জুতা দি বাইরে দিলা, ইটা দিলা, হ্যাঁ? জুতা দি ইটা মারছইন, পড়ছে না বাচ্চি। বুঝছি রে বাবাই, বুঝছি। তুমরাও আসলে একটু মানুষর কুন সময় কুন সেন্স থাকে, দুনিয়ার হকল, একবার পাইয়া যে দুনিয়ার হকলতা দাবি করিয়া পড়িলায়। বুঝতে আছিল তো, মানুষর পজিশন বুঝতে আছিল, বা মানুষ কুন সম্বন্ধে কিরকম কিখান জানা আছে নি তুমরার, হ্যাঁ? এই, এই। তুই তো ভাতিজা হইছে, তোকে তো আপন বনি জামাই, আর আপনি তাও গাল দুলাভাই, এলাই সমস্যা নাই, কিন্তু আপন বনি জামাই লাগে তো দেখি। এই, তুই যে যে চিপও ধরে টানি, তোর টেকা খাওয়ার দিন নি এখন। লালচ গেছে গি রে বাবা, যে আমরা রুচি আছে লাগি, পুরা চকুর সামনে পড়ি গেছে, না খাইলে আমার কষ্ট লাগবে। তুই খাইছত বালা কথা, তো তোর ঘরর গুলো আবার টানো। ও গুনো চাই, 1 টেকার মটর খাই না রে বো, তারে তো আমি যেটা খাই আমি আধা খান নেই, আর না অর্ধেক নেই। ওই যে রে বা দিদার ভাই, তুমি বন্ধ করো, মইনুদ্দিন ভাই হুনো, তোমার পাগলকে বাড়িত আর আইলে বান্ধিয়া রাখিও। এই, কিতা ব্যবহার করো, তোর বইন জামাই না নি? বইন জামাই এইলা করি অত পাগলামি করতা নি, জুতা কিওর বইন জামাই বা? হ্যাঁ? হাসলত খারাপ, বান্ধিয়া থুইও আইলে। আচ্ছা, আরে, পাগলিগুলো আমার বইন জামাই। পাগল ছাগলের টাইপ না। ওদের দিদারে কইয়া দেখো না, হ্যাঁ? রাখো রে ভাই, আমি দেখাই বিষয়টা কিলা অইছে। আজ তুমি যা মারছো না, দুলাই আমার হেজার একটা আমি দেখাইলাম। মইনুদ্দিন আমি দেখাইলাম, আমি দেখাইলাম কিলা। ওলা আছিল তান গেছে, আমি ওলা মারছি। এই যে ওলা, ওলা মারছি। ওলা ভাইয়া। আমি রে ও ভাই, যা বেশি কিচ্ছু করছি না, দেখো তুমি। আরে চিপ। ওলা, ও দুই প্যাকেট ওলা মারছইন তাই। ওলা আমি খাইছিলাম করি, যা দূরাই দূরাই ছুটতে রে মারে। দেখছো নি ভাই সাহেব, ও লাগে তিন প্যাকেট। গাঁওর মানুষ, বুঝছো নি? গাঁওর হালাইন্তে একটু ঢং তামাশা করবো। এর থাকি আপনে রাগ করিলিতা নি? রাগ করিলিতা নি কউক্কা চাই? ভাইসাব, তাইন তো রাগ করছইন না। তাইন কইছইন যে দিদার ভাইয়ে তানর লাগিও নিছইন, এরপরে কবিরর লাগিও এক প্যাকেট নিছইন, আবার কার লাগি কইরা। অখন হউ আর কি তাইন কইরা যে সব তো আমি আমার হউর বাড়িত তো নিতাম, মানে বাড়ি পর্যন্ত লইয়া যাইতাম, সারা যদি রাস্তায় শেষ অই যায়, বাড়িত তো মানুষ আছে, অউটাও তাইন কইরা। না রে ভাই, রাখো, বাবা, ইলা কইও না রে বাবা। আমি একটা সিরিয়া ভাই দিয়া আনানি ওলা খাইলাম। ও চিপস, চিপস রে। দাদা, বুঝি না নি রে, কবির আটাই গেলি যে খালি গেলি বাজারো যেদিন যাই না নি, আমি তার লাগি আনি। আমি ওলা তার আতো লইছি, লইয়া ওটা কইছি, কিন্তু আমার কবির লাগি দিবে না, লইয়া মাথা ওলা আটা আরম্ভ করছি। নিচে কি? প্যাকেট তো নিচে কি? ও ভাই সাহেব, ভাই সাহেব, ওলা আটা দাও, বাবা। এই, আবার। এই, এই, বাবা, ওলা প্যাকেট দাও। ভাই সাহেব, বাবার ভাই শুননি, কিতা করছে? জানি তো, ওর চোখটা খুলিয়া লই তো। এরে, হুনরায়নি? ওবাক, আইউক্কা, আইউক্কা। এরে, ওবায় দিয়া বাড়িত যাইতাম। 7 মিনিট দিতে না। ব্যাগ লও। ব্যাগ লও। ভাই সাহেব, দোকানর অর্ধেক চিপস আমার গলার মাঝে, বুঝছো নি? আমি বড় হাত পাও দেখাইয়া, বড় মুখ দেখাইতাম করি হউর বাড়ি গেছলাম, বুঝছো নি? হউর বাড়ি যাইতাম আছলাম। আজ এইবার দিল, ও খালি হাতে ফকির, ফকিরর লাল কিতা উঠতাম নাকি, এখন আপনি কোকা যায়। ভাই সাহেব। যা। ভাই সাহেব, তোর বাবার বাড়ি তুই যা। ভাই সাহেব, আপনার হউর বাড়িত ছোট বাচ্চাই নাই, চিপস খাওয়ার কেউ নাই। চিপস খাওয়ার কেউ নাই, আপনে চিপস টিপস লাগতো না, আইউক্কা। আপনে আপনার বইনরে লইয়া আইছইন না। ই গাঁওর মানুষ অত খারাপ কিতা লাগি রে ভাই সাহেব? আমার হালারে আত্তি মার্কা একটা, বট গাছর লাখান একটা, আইও বুলে আমার হালা, আইও বুলে আমার হালা। ও তো একটা ইনসাফর বিচার। আমি কিতা ফকির লাখান দিতাম, আমার হউর বাড়ি। আমার মানষর মান ইজ্জত নাই, মানষর মান ইজ্জত নাই। তো ইয়ে বাড়ি বাড়ি দিব। হ্যাঁ? ভাই সাহেব, কিচ্ছু লাগতো না আপনার। আপনে বাড়িত যান। গোদা মার্কা বেটা নাই, ভাই সাহেব, চিপ নেই। ওটা নেই, ওটা নেই কি? সালাম করতে পাও ধরি, বুঝছো না? আমি পাও ধরি উল্টা সালাম আমি তার ফিরত দিলাইছি। এ পুরা 100, তিন করে ডেঙ্গা মার্কা তিন করে টেকা দেওয়া লাগছে, 300। আচ্ছা, ওটা ইচ্ছা করবে, স্যার। দিতা রে, বাস, গাঁওর তো ছোট, ছোট ভাই, এই ছোট ভাই বুঝে না নি হালা। আচ্ছা, আপনে কিতা কইলা? বড় বড় বেটাইন্তর টেকা খাইতাম। ই গাঁওর কিতা ও সিস্টেম, ও নিয়ম? আপনে কউক্কা। খুব বড় বড় বেটাইন নি, ছোট ভাই সাহেব, আমি সাতটা দিন ধরি আমার তাপ জ্বর, সর্দি। আমি একটা গুল্লি খাইছি না। বালা আছে বাড়িতে বাইরে। বালা তো আছলাম, আর বালা থাকতাম কিলা। ওই যে ফকিরর হালা ইয়া আফতার করো হামাইলাম। না, না কিচ্ছু আতো মাঝে আছে। ফকিরর হালা লাগে না। এটা ফকিরর বাড়ি গেলে মাঝে কিচ্ছু নেই। সারা বদন আমার ভরা আছে চিপসর। ফটো শেষ অই গেছে। ইয়াল্লা, ইটা লাগে না। আপনার ঘরো চিপস তো খাওয়া আছে? না, আমরার ঘরো তো কেউ নাই, বাচ্চা কাচ্চা আছে না। ও চিপ খায় না, বুঝছেন? আপনে টেনশন নিবা না, আপনারে কেউ অপমান করতো নায়। আমার তো টেনশন ওখানো যে আপনে যে গাঁওর ছোট ছোট ভাইয়াইন্তর কাছে কালা রইলা। সপ্তাহ পরে এই যে হালি কিতা মনো করবো? ও বইনরে বিয়া দিছি, ফকির করে বিয়া দিছি। হালিও ওখান না, দুলাভাই, আমি কুন্তা মনো করছি না। না, বালা মানুষর টাইম দিছো, যে বালা মানুষ। হ্যাঁ, হ্যালো, হ্যালো, কিতা? তুমি কিতা কইলা? হ্যাঁ? কইছি, তুমি যে একজন বালা মানুষ, ঘরো হামাইতে দিবায় না কিতা অনো উবাই থাকবায়? আফা, তুমি ইলা মাতরায় কিতার লাগি? ওগো বইন, ইলাখান মাতিও না। আর দুলাভাই, আইন আপনে ঘরো আইন। দেখছো কিতা? ইতার দেখছো কিতা? সারাটা রাস্তা তারা বেজাল করি, করি, করি আর। কারে কইরা ভাই সাব? আমি বেজাল করছি? জি না। তে? ও আমার বইনগুর কথা কইরা। ওই। ইগে জামাই চালাইতে পারে না। পারে না। কারে চালাইতো? জামাই চালাইতে পারে না। ভাই সাবে কিতা কয়? আমারে তাই চালাইতো কিতা? আমি তাইরে চালাইতাম। আপনার কথা মতো থাকতো পারে না রে বাবা, অখান কইছি। ভাই সাব, বাবা, হ্যাঁ, কইলা। ভাই সাব রে বাবা, ভাই সাব, ইয়া, হ্যাঁ। কথার দরাদরি আরম্ভ করছো রে বাবা, ভাই। ঘরো আইবেন। ভাই সাব, আমি এখন পর্যন্ত যে আইয়া আপনার ওখানে পৌঁছিছি, আমার কোনো গ্যারান্টি আছে নি? রাস্তার প্রত্যেকটা পয়েন্টে পয়েন্টে আমার হালাইন্তে বিরোধ বিরোধ করা। আমার অত হালা যে আছলা, আমি যদি বিয়ার আগে জানতাম, তে জীবনে ই জাগাত তোকে বিয়া করলাম না। আমি আপনার বইনরে লই আইছি, ও লইয়া আইছি, যতদিন ইচ্ছা তান থাকউক্কা, আর আপনে তানরে লইয়া যাইন জানো। আমি ইখানো থাকতাম পারতাম না। ই কোন মাত মাতেন ভাইসাব? আপনে নয়া আইলা, ঘরো যাউক্কা, গিয়া ওই ভাইসাব, জি না, কিছু খাইয়া ভাবি, মনে করছে রে, পেট ভরি গেছে। রাস্তায় রাস্তায় দপে দপে খাইয়া আইছি তারা মিয়া, পেট ভরি গেছে তারা মিয়া। আর না, আর না ভাইসাব। সালাম আলাইকুম। ঘরো। জি না, ভাইসাব, যাইবা না। টানুন না, ভাইসাব, টানুন না। সম্মানর সহিত টানরা এখনো, আইও বালা মানষর লাখান। আফা, তোমারে কইলাম তুমি ইলাখান মাততায় না, পারে না। বুঝলাম না। বললাম, মিজাজ গরম করতে না। তোমার বোনটা কইছি না, মিজাজ গরম করতে না। আচ্ছা, করতে না, ভাইসাব। ভাইসাব, টানুন না যে। টানুন না যে, ভাইসাব, টানুন না যে। ভাইসাব, আমি কইছি বউর বাড়িত আমি আর যাইতাম না।